마귀의 개결을 파쇄하는 실제적인 영적 전쟁 내 속에 숨은 영을 대적하는 기도 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈 지어다 떠나갈 지어다 적그리토의 영으로 찾아온 반란의 영 고집의 영 대적의 영 거짓 예언자의 영 너 내가 너를 꾸짖는다 지금 적시로 내 속에서 떠나갈 지어다 떠나갈 지어다 화를 통하여서 들어온 분노의 영 경로의 영 비이성적인 화 우라통 폭력의 영 너 적시로 떠나갈 지어다 내가 너를 주의 쇠 이름으로 파쇄한다 떠나갈 지어다 분노의 견고한 지는 무너지고 떠나갈 지어다 파쇄될 지어다 쓴 감정의 영 미움과 원망 복수 보복 질투 시기 살인 자기 혐오 자기를 용서하지 않음의 영 비통의 영 너 내가 너를 꾸짖는다 내 속에서 떠나갈 지어다 견고한 지는 무너질 지어다 하한 맺힘의 견고한 지는 무너질 지어다 사로잡힘의 영 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정 슬픔의 영 절망의 영 우울증의 영 걱정의 영 염려의 영 초조 스트레스 압박 자기현민 외로움의 영 실망의 영 너를 꾸짖는다 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지 이젠 내가 너의 정체를 드러낸다 내가 너를 꾸짖는다 내 속에서 각 사람 속에서 떠나갈 지어다 떠나갈 지어다 견고한 지는 파쇄될 지어다 파쇄될 지어다 다시는 들어오지 말 지어다 우상 숭배 거짓신들 자아 사람들의 영 물질의 영 돈의 영 스포츠의 비즈니스의 영 직업의 영 소셜미디어를 통해서 들어왔던 악한 영 라이퍼스타일을 통해서 들어왔던 엄란한 영 엔터테인먼트를 통해서 들어왔던 모든 엄란한 영들 내가 너를 꾸짖는다 각 사람이 떠나갈 지어다 내 속에서 떠나갈 지어다 이세벨의 영 마법의 영 소겸의 영 지배적인 영 유혹적인 영 너 떠나갈 지어다 내가 너를 꾸짖는다 떠나갈 지어다 너는 더 이상 사람을 속일 수 없다 떠나가라 떠나갈 지어다 정신질환의 영 정신지체 장애를 가지고 오고 모든 학습장애를 가지고 온 약하고 더러운 귀신아 내가 너를 꾸짖는다 떠나갈 지어다 정신분열의 영 너 떠나갈 지어다 내가 너를 파쇄한다 주 예수의 이름으로 파쇄한다 조울증 편집증 우울증 너 이제 내가 너를 꾸짖는다 더 이상 각 사람 속에서 너는 숨어 있을 수 없다 떠나갈 지어다 모독의 영 저주 신성 모독 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영 떠나갈 지어다 혼미케 하는 영 떠나갈 지어다 떠나가라 각 사람에서 떠나갈 지어다 종교의 영 사람들의 전통 거짓 교리 의식 율법주의 무술 또한 요가 비밀 조직 이러한 것들로 들어와 있는 너 어둠의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 각 사람 속에 떠나갈 지어다 내 속에서 떠나갈 지어다 떠나가라 떠나갈 지어다 호흡과 기침으로 떠나갈 지어다 자아이에요 이기주의 자기 만족 자기 의지 독선 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 떠나가라 떠나갈 지어다 분쟁의 영 충돌 다툼 논쟁 싸움 비판 심판 가시 비난 잘못된 점을 찾아내며 비난하게 하는 이 악하고 더러운 분쟁의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 떠나가라 떠나갈 지어다 떠나가라 내 속에서 떠나갈 지어다 고뇌의 영 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 이 악하고 더러운 귀신아 너는 각 사람에서 떠나갈 지어다 떠나가라 떠나갈 지어다 나가 떠나갈 지어다 마법의 영 점겨를 보며 신접감 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영 주술과 점성술 타로 사자 숭배 마력 부적 수정 부두교 마술 산테리아 영매 팔로마 영매 요술 심령치료 인도의 마술 샤머니즘 영매 강령해 이런 모든 것들을 통하여 둔 어둠의 영 너 이 더러운 무당의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 더 이상 너는 사수를 부릴 수 없다 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다 떠나갈 지어다 나가 나가 견고한지는 무너질 지어다 무너질 지어다 주여 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덮습니다 떠나가라 끊어야 할 불경스러운 솔타이 섹스파티 성적학대 강간 전남편과 전아내를 통하여서 들어왔던 모든 엄란의 영 이 모든 것들은 떠나갈 지어다 가문을 통하여 들어왔던 이 엄란한 영 떠나갈 지어다 견고한지는 파쇄될 지어다 떠나가라 떠나갈 지어다 속임수 거짓말의 영 자기기만 망상 정신착난 현혹된 부인 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 내 속에서 떠나갈 지어다 두려움의 영 죽음에 대한 두려움 사고에 대한 두려움 미래에 대한 두려움 거절에 대한 두려움 어둠에 대한 두려움 신뢰에 대한 두려움 사랑에 대한 두려움 서약에 대한 두려움 동물에 대한 두려움 세균에 대한 두려움 질병에 대한 두려움 가난해지는 것에 대한 두려움 사탄에 대한 두려움 외출에 대한 두려움 성공에 대한 두려움 공포에 대한 두려움 대면에 대한 두려움 외로움에 대한 두려움 인정받지 못하는 것에 대한 두려움 사람들에게 잊혀지는 것에 대한 두려움 이 모든 두려움의 영어로 들어왔어 각 사람 속의 마음을 움츠리게 만드는 두려움의 영 너 내가 너를 꾸짖는다 떠나갈지어다 파세댈지어다 파세댈지어다 두려움의 영 너 파세댈지어다 떠나가 거절의 영 자기 거부 엄마 차궁에서 거절당했던 거절의 영 너 떠나갈지어다 떠나가라 떠나갈지어다 변태성욕의 영 욕정 레즈비어 동성애 자유행위 간통 아동성추행 근친상간의 영 매춘부 목마 창녀 강간 수간 포로노 이 음란의 영 너 이 변태성욕의 영 너 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 떠나가라 이 약하고 더럽고 추악한 영 너 완전히 파세댈지어다 떠나갈지어다 가난의 영 사체 모든 채무를 계속 빚을 지게 만드는 빚지게 만드는 영 채무의 영 너 내가 너를 꾸짖는다 재정결핍의 영 너 내가 너를 꾸짖는다 자금의 단절의 영 너 내가 너를 꾸짖는다 각 사람에서 떠나갈지어다 떠나가라 떠나가라 떠나갈지어다 교만의 영 오만 자만 지성주의 허영심 독선 양적 교만 무지 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너 이제는 너희들의 정체가 드러났다 더 이상 이제 숨어 있을 수가 없다 각 사람 속에서 너는 떠나갈지어다 내 속에서 떠나갈지어다 이제 어둠이 자리잡았던 그곳에 주의 보혈을 일곱 번 뿌리고 바르고 덥습니다 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 주여 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서 감사하며 예수님의 이름으로 기도드립니다 아멘 마귀의 개결을 파쇄하는 실제적인 영적 전쟁 내 속에 숨은 영을 대적하는 기도 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈지어다 떠나갈지어다 적그리스도의 영으로 찾아온 반란의 영 고집의 영 대적의 영 거짓 예언자의 영 너 내가 너를 꾸짖는다 지금 적시로 내 속에서 떠나갈지어다 떠나갈지어다 화를 통하여서 들어온 분노의 영 경로의 영 비이성적인 화 우라통 폭력의 영 너 적시로 떠나갈지어다 내가 너를 쥐의 쇠름으로 파쇄한다 떠나갈지어다 분노의 견고한 지는 무너지고 떠나갈지어다 파쇄될지어다 쓴 감정의 영 미움과 원망 복수 보복 질투 시기 살인 자기 혐오 자기를 용서하지 않음의 영 비통의 영 너 내가 너를 꾸짖는다 내 속에서 떠나갈지어다 견고한 지는 무너질지어다 한 맺힘의 견고한 지는 무너질지어다 사로잡힘의 영 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정 슬픔의 영 절망의 영 우울증의 영 걱정의 영 염려의 영 초조 스트레스 압박 자기현민 외로움의 영 실망의 영 너를 꾸짖는다 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지 이젠 내가 너의 정체를 드러낸다 내가 너를 꾸짖는다 내 속에서 각 사람 속에서 떠나갈지어다 떠나갈지어다 견고한 지는 파쇄될지어다 파쇄될지어다 다시는 들어오지 말지어다 우상 숭배 거짓신들 자아 사람들의 영 물질의 영 돈의 영 스포츠의 비즈니스의 영 직업의 영 소셜미디어를 통해서 들어왔던 악한 영 라이프스타일을 통해서 들어왔던 엄란한 영 엔터테인먼트를 통해서 들어왔던 모든 엄란한 영들 내가 너를 꾸짖는다 각 사람이 떠나갈지어다 내 속에서 떠나갈지어다 이세벨의 영 마법의 영 소겸의 영 지배적인 영 유혹적인 영 너 떠나갈지어다 내가 너를 꾸짖는다 떠나갈지어다 너는 더 이상 사람을 속일 수 없다 떠나가라 떠나갈지어다 정신질환의 영 정신지체 장애를 가지고 오고 모든 학습장애를 가지고 온 약하고 더러운 귀신아 내가 너를 꾸짖는다 떠나갈지어다 정신분열의 영 너 떠나갈지어다 내가 너를 파쇄한다 주 예수의 이름으로 파쇄한다 조울증 편집증 우울증 너 이제 내가 너를 꾸짖는다 더 이상 각 사람 속에서 너는 숨어있을 수 없다 떠나갈지어다 모독의 영 저주 신성모독 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영 떠나갈지어다 혼미케 하는 영 떠나갈지어다 떠나가라 각 사람에서 떠나갈지어다 종교의 영 사람들의 전통 거짓 교리 의식 율법주의 무술 또한 요가 비밀조직 이러한 것들로 들어와 있는 너 어둠의 영 너 떠나갈지어다 내가 너를 꾸짖는다 각 사람 속에 떠나갈지어다 내 속에서 떠나갈지어다 떠나가라 떠나갈지어다 호흡과 기침으로 떠나갈지어다 자아의 이기주의 자기 만족 자기 의지 독선 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람에서 떠나갈지어다 떠나가라 떠나갈지어다 떠나갈지어다 분쟁의 영 충돌 다툼 논쟁 싸움 비판 심판 가시 비난 잘못된 점을 찾아내며 비난하게 하는 이 악하고 더러운 분쟁의 영 너 떠나갈지어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 떠나가라 떠나갈지어다 떠나가라 내 속에서 떠나갈지어다 고뇌의 영 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 이 악하고 더러운 귀신아 너는 각 사람에서 떠나갈지어다 떠나가라 떠나갈지어다 나가 떠나갈지어다 마법의 영 점께를 보며 신접과 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영 주술과 점성술 타로 사자 숭배 마력 부적 수정 부두교 마술 산테리아 영매 팔로마 영매 요술 심령치료 인도의 마술 샤머니즘 영매 강령회 이런 모든 것들을 통하여 떠나 어둠의 영 너 이 더러운 무당의 영 너 떠나갈지어다 내가 너를 꾸짖는다 더 이상 너는 사수를 부릴 수 없다 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다 떠나갈지어다 나가 나가 전관지는 무너질지어다 무너질지어다 주여 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덮습니다 떠나가라 끊어야 할 불경스러운 솔타이 섹스파티 성적학대 강간 전남편과 전아내를 통하여서 들어왔던 모든 엄란의 영 이 모든 것들은 떠나갈지어다 가문을 통하여 들어왔던 이 엄란한 영 떠나갈지어다 견고한지는 파쇄될지어다 떠나가라 떠나갈지어다 속임수 거짓말의 영 자기기만 망상 정신착난 현혹된 부인 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 내 속에서 떠나갈지어다 두려움의 영 죽음에 대한 두려움 사고에 대한 두려움 미래에 대한 두려움 거절에 대한 두려움 어둠에 대한 두려움 신뢰에 대한 두려움 사랑에 대한 두려움 서약에 대한 두려움 동물에 대한 두려움 세균에 대한 두려움 질병에 대한 두려움 가난해지는 것에 대한 두려움 사탄에 대한 두려움 외출에 대한 두려움 성공에 대한 두려움 공포에 대한 두려움 대면에 대한 두려움 외로움에 대한 두려움 인정받지 못하는 것에 대한 두려움 사람들에게 잊혀지는 것에 대한 두려움 이 모든 두려움의 영어로 들어왔어 각 사람 손의 마음을 움츠리게 만드는 두려움의 영 너 내가 너를 꾸짖는다 떠나갈지어다 파쇄될지어다 파쇄될지어다 두려움의 영 너 파쇄될지어다 떠나가 거절의 영 자기 거부 엄마 자궁에서 거절당하였던 거절의 영 너 떠나갈지어다 떠나가라 떠나갈지어다 변태성욕의 영 욕정 레즈비어 동성애 자유행위 간통 아동성추행 근친상간의 영 매춘부 목마 창녀 강간 수간 포로노 이 음란의 영 너 이 변태성욕의 영 너 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 떠나가라 이 약하고 더럽고 추악한 영 너 완전히 파쇄될지어다 떠나갈지어다 가난의 영 사체 모든 채무를 계속 빚을 지게 만드는 빚지게 만드는 영 채무의 영 너 내가 너를 꾸짖는다 재정결핍의 영 너 내가 너를 꾸짖는다 자금의 단절의 영 너 내가 너를 꾸짖는다 각 사람에서 떠나갈지어다 떠나가라 떠나가라 떠나갈지어다 교만의 영 오만 자만 지성주의 허영심 독선 양적 교만 무지 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너 이제는 너희들의 정체가 드러난다 더 이상 이제 숨어있을 수가 없다 각 사람 속에서 너는 떠나갈지어다 내 속에서 떠나갈지어다 이제 어둠이 자리잡았던 그곳에 주의 보혈을 일곱 번 뿌리고 바르고 덥습니다 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 주여 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서 감사하며 예수님의 이름으로 기도드립니다 아멘 마귀의 개결을 파쇄하는 실제적인 영적 전쟁 내 속에 숨은 영을 대적하는 기도 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈지어다 떠나갈지어다 적그리토의 영으로 찾아온 반란의 영 고집의 영 대적의 영 거짓 예언자의 영 너 내가 너를 꾸짖는다 지금 적시로 내 속에서 떠나갈지어다 떠나갈지어다 화를 통하여서 들어온 분노의 영 경로의 영 비이성적인 화 우라통 폭력의 영 너 적시로 떠나갈지어다 내가 너를 주의 쇠름으로 파쇄한다 떠나갈지어다 분노의 견고한 지름 무너지고 떠나갈지어다 파쇄될지어다 썬 감정의 영 미움과 원망 복수 보복 질투 시기 살인 자기 혐오 자기를 용서하지 않음의 영 비통의 영 너 내가 너를 꾸짖는다 내 속에서 떠나갈지어다 견고한 지름 무너질지어다 한 맺힘의 견고한 지름 무너질지어다 사로잡힘의 영 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정 슬픔의 영 절망의 영 우울증의 영 걱정의 영 염려의 영 초조 스트레스 압박 자기현민 외로움의 영 실망의 영 너를 꾸짖는다 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지 이젠 내가 너의 정체를 드러낸다 내가 너를 꾸짖는다 내 속에서 각 사람 속에서 떠나갈지어다 떠나갈지어다 견고한 지름 파쇄될지어다 파쇄될지어다 다시는 들어오지 말지어다 우상 숭배 거짓신들 자아 사람들의 영 물질의 영 돈의 영 스포츠의 비즈니스의 영 직업의 영 소셜미디어를 통해서 들어왔던 악한 영 라이프스타일을 통해서 들어왔던 엄란한 영 엔터테인먼트를 통해서 들어왔던 모든 엄란한 영들 내가 너를 꾸짖는다 각 사람에서 떠나갈지어다 내 속에서 떠나갈지어다 이세벨의 영 마법의 영 소겸의 영 지배적인 영 유혹적인 영 너 떠나갈지어다 내가 너를 꾸짖는다 떠나갈지어다 너는 더 이상 사람을 속일 수 없다 떠나가라 떠나갈지어다 정신질환의 영 정신지체 장애를 가지고 오고 모든 학습장애를 가지고 온 약하고 더러운 귀신아 내가 너를 꾸짖는다 떠나갈지어다 정신분열의 영 너 떠나갈지어다 내가 너를 파쇄한다 주 예수의 이름으로 파쇄한다 조울증 편집증 우울증 너 이제 내가 너를 꾸짖는다 더 이상 각 사람 속에서 너는 숨어있을 수 없다 떠나갈지어다 모독의 영 저주 신성모독 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영 떠나갈지어다 혼미케 하는 영 떠나갈지어다 떠나가라 각 사람에서 떠나갈지어다 종교의 영 사람들의 전통 거짓 교리 의식 율법주의 무술 또한 요가 비밀조직 이러한 것들로 들어와 있는 너 어둠의 영 너 떠나갈지어다 내가 너를 꾸짖는다 각 사람 속에 떠나갈지어다 내 속에서 떠나갈지어다 떠나가라 떠나갈지어다 호흡과 기침으로 떠나갈지어다 자아의 이기주의 자기 만족 자기의지 독선 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람에서 떠나갈지어다 떠나가라 떠나갈지어다 분쟁의 영 충돌 다툼 논쟁 싸움 비판 심판 가시 비난 잘못된 점을 찾아내며 비난하게 하는 이 악하고 더러운 분쟁의 영 너 떠나갈지어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 떠나가라 떠나갈지어다 떠나가라 내 속에서 떠나갈지어다 고뇌의 영 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 약하고 더러운 귀신아 너는 각 사람에서 떠나갈지어다 떠나가라 떠나갈지어다 나가 떠나갈지어다 마법의 영 점겨를 보며 신접감 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영 주술과 점성술 타로 사자 숭배 마력 부적 수정 부두교 마술 산테리아 영매 팔로마 영매 요술 심령치료 인도의 마술 샤머니즘 영매 강령해 이런 모든 것들을 통하여 떠나 어둠의 영 너 이 더러운 무당의 영 너 떠나갈지어다 내가 너를 꾸짖는다 더 이상 너는 사수를 부릴 수 없다 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다 떠나갈지어다 나가 나가 전관지는 무너질지어다 무너질지어다 주여 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덥섭니다 떠나가라 끊어야 할 불경스러운 솔타이 섹스파티 성적학대 강간 전 남편과 전 아내를 통하여서 들어왔던 모든 엄란의 영 이 모든 것들은 떠나갈지어다 가문을 통하여 들어왔던 이 엄란한 영 떠나갈지어다 견고한지는 파쇄될지어다 떠나가라 떠나갈지어다 속임수 거짓말의 영 자기기만 망상 정신착난 현혹된 부인 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 내 속에서 떠나갈지어다 두려움의 영 죽음에 대한 두려움 사고에 대한 두려움 미래에 대한 두려움 거절에 대한 두려움 어둠에 대한 두려움 신뢰에 대한 두려움 사랑에 대한 두려움 서약에 대한 두려움 동물에 대한 두려움 세균에 대한 두려움 질병에 대한 두려움 가난해지는 것에 대한 두려움 사탄에 대한 두려움 외출에 대한 두려움 성공에 대한 두려움 공포에 대한 두려움 대면에 대한 두려움 외로움에 대한 두려움 인정받지 못하는 것에 대한 두려움 사람들에게 잊혀지는 것에 대한 두려움 이 모든 두려움의 영어로 들어와서 각 사람 속의 마음을 움츠리에 만드는 두려움의 영 너 내가 너를 꾸짖는다 떠나갈 지어다 파쇄 될 지어다 파쇄 될 지어다 두려움의 영 너 파쇄 될 지어다 떠나가 거절의 영 자기 거부 엄마 자궁에서 거절당하였던 거절의 영 너 떠나갈 지어다 떠나가라 떠나갈 지어다 변태성욕의 영 욕정 레즈비어 동성애 자유행위 간통 아동성추행 건친상간의 영 매춘부 목마 상려 강간 수간 포로노 이 음란의 영 너 이 변태성욕의 영 너 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 떠나가라 이 약하고 더럽고 추악한 영 너 완전히 파쇄 될 지어다 떠나갈 지어다 가난의 영 사체 모든 채무를 계속 빚을 치게 만드는 비치게 만드는 영 채무의 영 너 내가 너를 꾸짖는다 재정결핍의 영 너 내가 너를 꾸짖는다 자금의 단절의 영 너 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 떠나가라 떠나가라 떠나갈 지어다 교만의 영 오만 자만 지성주의 허영심 독선 양적 교만 무지 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너 이제는 너희들의 정체가 드러났다 더 이상 이제 숨어 있을 수가 없다 각 사람 속에서 너는 떠나갈 지어다 내 속에서 떠나갈 지어다 이제 어둠이 자리잡았던 그곳에 주의 보혈을 일곱 번 뿌리고 바르고 덥습니다 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 주여 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서 감사하며 예수님의 이름으로 기도드립니다 아멘 마귀의 개결을 파쇄하는 실제적인 영적 전쟁 내 속에 숨은 영을 대적하는 기도 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈 지어다 떠나갈 지어다 적그리토의 영으로 찾아온 반란의 영, 고집의 영, 대적의 영, 거짓 예언자의 영 너, 내가 너를 꾸짖는다 지금 적시로 내 속에서 떠나갈 지어다 떠나갈 지어다 화를 통하여서 들어온 분노의 영 격노의 영, 비이성적인 화 우라통, 폭력의 영 너, 적시로 떠나갈 지어다 내가 너를 주의 쇠름으로 파쇄한다 떠나갈 지어다 분노의 견고한 지는 무너지고 떠나갈 지어다 파쇄될 지어다 썬 감정의 영, 미움과 원망, 복수, 보복, 질투, 시기, 살인 자기 혐오, 자기를 용서하지 않음의 영 비통의 영, 너, 내가 너를 꾸짖는다 내 속에서 떠나갈 지어다 견고한 지는 무너질 지어다 한 맺힘의 견고한 지는 무너질 지어다 사로잡힘의 영, 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정, 슬픔의 영 절망의 영, 우울증의 영 걱정의 영, 염려의 영 초조, 스트레스, 압박 자기현민, 외로움의 영, 실망의 영 너를 꾸짖는다 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지 이젠 내가 너의 정체를 드러낸다 내가 너를 꾸짖는다 내 속에서, 각 사람 속에서 떠나갈 지어다 떠나갈 지어다 견고한 지는 파쇄될 지어다 파쇄될 지어다 다시는 들어오지 말 지어다 우상, 숭배, 거짓신들 자, 사람들의 영 물질의 영, 돈의 영, 스포츠의 영 비즈니스의 영, 직업의 영 소셜미디어를 통해서 들어왔던 악한 영 라이프스타일을 통해서 들어왔던 엄란한 영 엔터테인먼트를 통해서 들어왔던 모든 엄란한 영 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 내 속에서 떠나갈 지어다 이세벨의 영, 마법의 영, 소겸의 영, 지배적인 영 유혹적인 영, 너 떠나갈 지어다 내가 너를 꾸짖는다 떠나갈 지어다 너는 더 이상 사람을 속일 수 없다 떠나가라 떠나갈 지어다 정신질환의 영 정신지체 장애를 가지고 오고 모든 학습 장애를 가지고 온 약하고 더러운 귀신아 내가 너를 꾸짖는다 떠나갈 지어다 정신분열의 영 너 떠나갈 지어다 내가 너를 파쇄한다 주의의 쇠름으로 파쇄한다 조울증, 편집증, 우울증 너, 이제 내가 너를 꾸짖는다 더 이상 각 사람 속에서 너는 숨어있을 수 없다 떠나갈 지어다 모독의 영 저주, 신성모독 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영 떠나갈 지어다 혼미케 하는 영 떠나갈 지어다 떠나가라 각 사람에서 떠나갈 지어다 종교의 영 사람들의 전통, 거짓, 교리, 의식, 율법주의, 무술 또한 요가, 비밀조직 이러한 것들로 들어와 있는 너 어둠의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 각 사람 속에서 떠나갈 지어다 내 속에서 떠나갈 지어다 떠나가라 떠나갈 지어다 호흡과 기침으로 떠나갈 지어다 자아의 영 이기주의, 자기 만족, 자기 의지, 독선 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또아리를 털고 있는 너 악하고 들어온 귀신아 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 떠나가라 떠나갈 지어다 분쟁의 영 충돌, 다툼, 논쟁, 싸움, 비판, 심판, 가시, 비난 잘못된 점을 찾아내며 비난하게 하는 이 악하고 들어온 분쟁의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 떠나가라 떠나갈 지어다 떠나가라 내 속에서 떠나갈 지어다 고뇌의 영 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 이 악하고 들어온 귀신아 너는 각 사람에서 떠나갈 지어다 떠나가라 떠나갈 지어다 나가 떠나갈 지어다 마법의 영 점괴를 보며 신접과 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영 주술과 점성술 타로 사자 숭배 마력 구적 수정 부두교 마술 산테리아 영매 팔로마 영매 요술 심령치료 인도의 마술 샤머니즘 영매 강령해 이런 모든 것들을 통하여 떠나 어둠의 영 너 이 더러운 무당의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 더 이상 너는 사수를 부릴 수 없다 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다 떠나갈 지어다 나가 나가 전관지는 무너질 지어다 무너질 지어다 주여 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덥섭니다 떠나가라 끊어야 할 불경스러운 솔타이 섹스파티 성적학대 강간 전 남편과 전 아내를 통하여서 들어왔던 모든 엄란의 영 이 모든 것들은 떠나갈 지어다 가문을 통하여 들어왔던 이 엄란한 영 떠나갈 지어다 견고한 지는 파쇄될 지어다 떠나가라 떠나갈 지어다 속임수 거짓말의 영 자기 기만 망상 정신착난 현혹된 부인 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 내 속에서 떠나갈 지어다 두려움의 영 죽음에 대한 두려움 사고에 대한 두려움 미래에 대한 두려움 거절에 대한 두려움 어둠에 대한 두려움 신뢰에 대한 두려움 사랑에 대한 두려움 서약에 대한 두려움 동물에 대한 두려움 세균에 대한 두려움 질병에 대한 두려움 가난해지는 것에 대한 두려움 사탄에 대한 두려움 외출에 대한 두려움 성공에 대한 두려움 공포에 대한 두려움 대면에 대한 두려움 외로움에 대한 두려움 인정받지 못하는 것에 대한 두려움 사람들에게 잊혀지는 것에 대한 두려움 이 모든 두려움의 영어로 들어와서 각 사람 속의 마음을 움츠리게 만드는 두려움의 영 너 내가 너를 꾸짖는다 떠나갈 지어다 파쇄 될 지어다 파쇄 될 지어다 두려움의 영 너 파쇄 될 지어다 떠나가 거절의 영 자기 거부 엄마 자궁에서 거절당하였던 거절의 영 너 떠나갈 지어다 떠나가라 떠나갈 지어다 변태성욕의 영 욕정 레즈비어 동성애 자유행위 간통 아동성추행 근친상간의 영 매춘부 목마 상력 강간 수간 포로노 이 음란의 영 너 이 변태성욕의 영 너 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 떠나가라 이 약하고 더럽고 추악한 영 너 완전히 파쇄 될 지어다 떠나갈 지어다 가난의 영 사채 모든 채무를 계속 빚을 찌게 만드는 빚지게 만드는 영 채무의 영 너 내가 너를 꾸짖는다 재정결핍의 영 너 내가 너를 꾸짖는다 자금의 단절의 영 너 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 떠나가라 떠나가라 떠나갈 지어다 교만의 영 오만 자만 지성주의 허영심 독선 양적 교만 무지 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너 이제는 너희들의 정체가 드러났다 더 이상 이제 숨어있을 수가 없다 각 사람 속에서 너는 떠나갈 지어다 내 속에서 떠나갈 지어다 이제 어둠이 자리잡았던 그곳에 주의 보유를 일곱 번 뿌리고 바르고 덥습니다 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 주여 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서 감사하며 예수님의 이름으로 기도드립니다 아멘 마귀의 개결을 파쇄하는 실제적인 영적 전쟁 내 속에 숨은 영을 대적하는 기도 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈 지어다 떠나갈 지어다 적거리도의 영으로 찾아온 반란의 영 고집의 영 대적의 영 거짓 예언자의 영 너 내가 너를 꾸짖는다 지금 적시로 내 속에서 떠나갈 지어다 떠나갈 지어다 화를 통하여서 들어온 분노의 영 경로의 영 비이성적인 화 우라통 폭력의 영 너 적시로 떠나갈 지어다 내가 너를 주의 수의 이름으로 파쇄한다 떠나갈 지어다 분노의 견고한 지는 무너지고 떠나갈 지어다 파쇄될 지어다 쓴 감정의 영 미움과 원망 복수 보복 질투 시기 살인 자기 혐오 자기를 용서하지 않음의 영 비통의 영 너 내가 너를 꾸짖는다 내 속에서 떠나갈 지어다 견고한 지는 무너질 지어다 한 매침의 견고한 지는 무너질 지어다 사로잡힘의 영 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정 슬픔의 영 절망의 영 우울증의 영 걱정의 영 염려의 영 초조 스트레스 압박 자기현민 외로움의 영 실망의 영 너를 꾸짖는다 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지 이젠 내가 너의 정체를 드러낸다 내가 너를 꾸짖는다 내 속에서 각 사람 속에서 떠나갈 지어다 떠나갈 지어다 견고한 지는 파쇄될 지어다 파쇄될 지어다 다시는 들어오지 말 지어다 우상 숭배 거짓신들 자아 사람들의 영 물질의 영 돈의 영 스포츠의 비즈니스의 영 직업의 영 소셜미디어를 통해서 들어왔던 악한 영 라이퍼스타일을 통해서 들어왔던 엄란한 영 엔터테인먼트를 통해서 들어왔던 모든 엄란한 영들 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 내 속에서 떠나갈 지어다 이세벨의 영 마법의 영 소겸의 영 지배적인 영 유혹적인 영 너 떠나갈 지어다 내가 너를 꾸짖는다 떠나갈 지어다 너는 더 이상 사람을 속일 수 없다 떠나가라 떠나갈 지어다 정신질환의 영 정신지체 장애를 가지고 오고 모든 학습장애를 가지고 온 약하고 더러운 귀신아 내가 너를 꾸짖는다 떠나갈 지어다 정신분열의 영 너 떠나갈 지어다 내가 너를 파쇄한다 주의의 수의 이름으로 파쇄한다 조울증 편집증 우울증 너 이제 내가 너를 꾸짖는다 더 이상 각 사람 속에서 너는 숨어있을 수 없다 떠나갈 지어다 모독의 영 저주 신성모독 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영 떠나갈 지어다 혼미케 하는 영 떠나갈 지어다 떠나가라 각 사람 떠나갈 지어다 종교의 영 사람들의 전통 거짓 교리 의식 율법주의 무술 또한 요가 비밀 조직 이러한 것들로 들어와 있는 너 어둠의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 각 사람 속에 떠나갈 지어다 내 속에서 떠나갈 지어다 떠나가라 떠나갈 지어다 호흡과 기침으로 떠나갈 지어다 자아의 이기주의 자기 만족 자기 의지 독선 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 떠나가라 떠나갈 지어다 분쟁의 영 충돌 다툼 논쟁 싸움 비판 심판 가시 비난 잘못된 점을 찾아내며 비난하게 하는 이 악하고 더러운 분쟁의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 떠나가라 떠나갈 지어다 떠나가라 내 속에서 떠나갈 지어다 고뇌의 영 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 약하고 더러운 귀신아 너는 각 사람에서 떠나갈 지어다 떠나가라 떠나갈 지어다 나가 떠나갈 지어다 마법의 영 점괴를 보며 신접감 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영 주술과 점성술 타로 사자 숭배 마력 부적 수정 부두교 마술 산테리아 영매 팔로마 연매 요술 심령 치료 인도의 마술 샤머니즘 영매 강령의 이런 모든 것들을 통하여 들어 어둠의 영 너 이 더러운 무당의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 더 이상 너는 사수를 부릴 수 없다 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다 떠나갈 지어다 나가 나가 전관지는 무너질 지어다 무너질 지어다 주여 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덮습니다 떠나가라 끊어야 할 불경스러운 솔타이 섹스파티 성적학대 강간 전 남편과 전 아내를 통하여서 들어왔던 모든 엄란의 영 이 모든 것들은 떠나갈 지어다 가문을 통하여 들어왔던 이 엄란한 영 떠나갈 지어다 견고한지는 파쇄될 지어다 떠나가라 떠나갈 지어다 속임수 거짓말의 영 자기기만 망상 정신착난 현혹된 부인 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 내 속에서 떠나갈 지어다 두려움의 영 죽음에 대한 두려움 사고에 대한 두려움 미래에 대한 두려움 거절에 대한 두려움 어둠에 대한 두려움 신뢰에 대한 두려움 사랑에 대한 두려움 서약에 대한 두려움 동물에 대한 두려움 세균에 대한 두려움 질병에 대한 두려움 가난해지는 것에 대한 두려움. 사탄에 대한 두려움. 외출에 대한 두려움. 성공에 대한 두려움. 공포에 대한 두려움. 대면에 대한 두려움. 외로움에 대한 두려움. 인정받지 못하는 것에 대한 두려움. 사람들에게 잊혀지는 것에 대한 두려움. 이 모든 두려움의 영어로 들어왔어. 각 사람 손의 마음을 움츠리에 만드는 두려움의 영어. 내가 너를 꾸짖는다. 떠나갈지어다. 파쇄될지어다. 파쇄될지어다. 두려움의 영어. 파쇄될지어다. 떠나가. 거절의 영어. 자기 거부 엄마 자궁에서 거절당하였던 거절의 영어. 떠나갈지어다. 떠나가라. 떠나갈지어다. 변태성욕의 영어. 욕정. 레즈비어. 동성애. 자유행위. 간통. 아동성추행. 근친상간의 영어. 매춘부. 목마. 창녀. 강간. 수간. 포로노. 이 음란의 영어. 너. 이 변태성욕의 영어. 내가 너를 꾸짖는다. 각 사람 속에서 떠나갈지어다. 떠나가라. 이 약하고 더럽고 추악한 영어. 너. 완전히 파쇄될지어다. 떠나갈지어다. 가난의 영어. 사채. 모든 채무를 계속 빚을 치게 만드는, 빚을 치게 만드는 영어. 채무의 영어. 내가 너를 꾸짖는다. 재정결핍의 영어. 내가 너를 꾸짖는다. 자금의 단절의 영어. 내가 너를 꾸짖는다. 각 사람에서 떠나갈지어다. 떠나가라. 떠나가라. 떠나갈지어다. 교만의 영어. 오만. 자만. 지성주의. 허영심. 독선. 양적. 교만. 무지. 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너. 이제는 너희들의 정체가 드러났다. 더 이상 이제 숨어있을 수가 없다. 각 사람 속에서 너는 떠나갈지어다. 내 속에서 떠나갈지어다. 이제 어둠이 자리잡았던 그곳에 주의 보혈을 일곱 번 뿌리고 바르고 덥습니다. 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 주여 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서. 감사하며 예수님의 이름으로 기도드립니다. 아멘. 마귀의 개결을 파쇄하는 실제적인 영적 전쟁. 내 속에 숨은 영을 대적하는 기도. 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다. 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈지어다. 떠나갈지어다. 적거리도의 영으로 찾아온 반란의 영, 고집의 영, 대적의 영, 거짓 예언자의 영. 너 내가 너를 꾸짖는다. 지금 적시로 내 속에서 떠나갈지어다. 떠나갈지어다. 화를 통하여서 들어온 분노의 영, 경로의 영, 비이성적인 화, 우라통, 폭력의 영. 너 적시로 떠나갈지어다. 내가 너를 주의의 이름으로 파쇄한다. 떠나갈지어다. 분노의 견고한 지는 무너지고 떠나갈지어다. 파쇄될지어다. 쓴 감정의 영, 미움과 원망, 복수, 보복, 질투, 시기, 살인, 자기 혐오, 자기를 용서하지 않음의 영, 비통의 영. 너 내가 너를 꾸짖는다. 내 속에서 떠나갈지어다. 견고한 지는 무너질지어다. 한 맺힘의 견고한 지는 무너질지어다. 사로잡힘의 영, 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정, 슬픔의 영, 절망의 영, 우울증의 영, 걱정의 영, 염려의 영, 초조, 스트레스, 압박, 자기현민, 외로움의 영, 실망의 영. 너를 꾸짖는다. 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지. 이젠 내가 너의 정체를 드러낸다. 내가 너를 꾸짖는다. 내 속에서, 각 사람 속에서 떠나갈지어다. 떠나갈지어다. 견고한 지는 파쇄될지어다. 파쇄될지어다. 다시는 들어오지 말지어다. 우상, 숭배, 거짓신들, 자아, 사람들의 영, 물질의 영, 돈의 영, 스포츠의 영, 비즈니스의 영, 직업의 영, 소셜미디어를 통해서 들어왔던 악한 영, 라이프스타일을 통해서 들어왔던 음란한 영, 엔터테인먼트를 통해서 들어왔던 모든 음란한 영들. 내가 너를 꾸짖는다. 각 사람에서 떠나갈지어다. 내 속에서 떠나갈지어다. 이세벨의 영, 마법의 영, 소겸의 영, 지배적인 영, 유혹적인 영. 너 떠나갈지어다. 내가 너를 꾸짖는다. 떠나갈지어다. 너는 더 이상 사람을 속일 수 없다. 떠나가라. 떠나갈지어다. 정신질환의 영, 정신지체 장애를 가지고 오고 모든 학습장애를 가지고 온 약하고 더러운 귀신아. 내가 너를 꾸짖는다. 떠나갈지어다. 정신분열의 영, 너 떠나갈지어다. 내가 너를 파쇄한다. 주 예수의 이름으로 파쇄한다. 조울정, 편집정, 우울정. 너, 이제 내가 너를 꾸짖는다. 더 이상 각 사람 속에서 너는 숨어있을 수 없다. 떠나갈지어다. 모독의 영, 저주, 신성모독, 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영. 떠나갈지어다. 혼미케 하는 영, 떠나갈지어다. 떠나가라. 각 사람에서 떠나갈지어다. 종교의 영, 사람들의 전통, 거짓, 교리, 의식, 율법주의, 무술, 또한 요가, 비밀조직. 이러한 것들로 들어와 있는 너 어둠의 영, 너 떠나갈지어다. 내가 너를 꾸짖는다. 각 사람 속에 떠나갈지어다. 내 속에서 떠나갈지어다. 떠나가라. 떠나갈지어다. 호흡과 아기침으로 떠나갈지어다. 자아의 영, 이기주의, 자기 만족, 자기 의지, 독선. 이 모든 것들을 가지고 들어왔어. 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 더러운 귀신아. 내가 너를 꾸짖는다. 각 사람에서 떠나갈지어다. 떠나가라. 떠나갈지어다. 분쟁의 영, 충돌, 다툼, 논쟁, 싸움, 비판, 심판, 가시, 비난. 잘못된 점을 찾아내며 비난하게 하는 이 악하고 더러운 분쟁의 영. 너 떠나갈지어다. 내가 너를 꾸짖는다. 각 사람 속에서 떠나갈지어다. 떠나가라. 떠나갈지어다. 떠나가라. 고뇌의 영, 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 약하고 더러운 귀신아. 너는 각 사람에서 떠나갈지어다. 떠나가라. 떠나갈지어다. 나가. 떠나갈지어다. 마법의 영, 점괴를 보며 신접과 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영. 추술과 점성술, 타로, 사자숭배, 마력, 부적, 수정, 부두교, 마술, 산테리아, 영매, 팔로마 연매, 요술, 심령치료, 인도의 마술, 샤머니즘, 영매, 강령해. 이런 모든 것들을 통하여 떠나 어둠의 영, 너. 이 더러운 무당의 영, 너. 떠나갈지어다. 내가 너를 꾸짖는다. 더 이상 너는 사수를 부릴 수 없다. 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다. 떠나갈지어다. 나가. 나가. 견고한지는 무너질지어다. 무너질지어다. 주여, 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덥섭니다. 떠나가라. 끊어야 할 불경스러운 솔타이, 섹스파티, 성적학대 강간, 전 남편과 전 아내를 통하여서 들어왔던 모든 엄란의 영. 이 모든 것들은 떠나갈지어다. 가문을 통하여 들어왔던 이 엄란한 영. 떠나갈지어다. 견고한지는 파쇄될지어다. 떠나가라. 떠나갈지어다. 속임수, 거짓말의 영. 자기기만, 망상, 정신착난, 현혹된 부인. 이 악하고 더러운 귀신아. 내가 너를 꾸짖는다. 각 사람 속에서 떠나갈지어다. 내 속에서 떠나갈지어다. 두려움의 영. 죽음에 대한 두려움. 사고에 대한 두려움. 미래에 대한 두려움. 거절에 대한 두려움. 어둠에 대한 두려움. 신뢰에 대한 두려움. 사랑에 대한 두려움. 서약에 대한 두려움. 동물에 대한 두려움. 세균에 대한 두려움. 질병에 대한 두려움. 가난해지는 것에 대한 두려움. 사탄에 대한 두려움. 외출에 대한 두려움. 성공에 대한 두려움. 공포에 대한 두려움. 대면에 대한 두려움. 외로움에 대한 두려움. 인정받지 못하는 것에 대한 두려움. 사람들에게 잊혀지는 것에 대한 두려움. 이 모든 두려움의 영으로 들어왔어. 각 사람 속의 마음을 움츠리게 만드는 두려움의 영. 너. 내가 너를 꾸짖는다. 떠나갈 지어다. 파쇄될 지어다. 파쇄될 지어다. 두려움의 영. 너. 파쇄될 지어다. 떠나가. 거절의 영. 자기 거부. 엄마 자궁에서 거절당했던 거절의 영. 너. 떠나갈 지어다. 떠나가라. 떠나갈 지어다. 변태 성욕의 영. 욕정. 레즈비어. 동성애. 자유행위. 간통. 아동성추행. 근친상간의 영. 매춘부. 목마. 창녀. 강간. 수간. 포로노. 이 음란의 영. 너. 이 변태 성욕의 영. 너. 내가 너를 꾸짖는다. 각 사람 속에서 떠나갈 지어다. 떠나가라. 이 약하고 더럽고 추악한 영. 너. 완전히 파쇄될 지어다. 떠나갈 지어다. 가난의 영. 사채. 모든 채무를 계속 빚을 찌게 만드는 영. 채무의 영. 너. 내가 너를 꾸짖는다. 재정결핍의 영. 너. 내가 너를 꾸짖는다. 자금의 단절의 영. 너. 내가 너를 꾸짖는다. 각 사람에서 떠나갈 지어다. 떠나가라. 떠나가라. 떠나갈 지어다. 교만의 영. 오만. 자만. 지성주의. 허영심. 독선. 양적. 교만. 무지. 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너. 이제는 너희들의 정체가 드러났다. 더 이상 이제 숨어 있을 수가 없다. 각 사람 속에서 너는 떠나갈 지어다. 내 속에서 떠나갈 지어다. 이제 어둠이 자리잡았던 그곳에 주의 보혈을 일곱 번 뿌리고 바라고 덥습니다. 하나님 아버지여 빛으로 임하여 주시고. 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고. 깨어 분별하게 하시고. 그것을 내 인격으로 내 감정으로 받아들이지 않도록. 주여 깨어있게 하시고. 전투하는 용사로 모두가 일어나게 하여. 주시옵소서. 감사함이 예수님의 이름으로 기도드립니다. 아멘. 마귀의 개결을 파쇄하는 실제적인 영적 전쟁. 내 속에 숨은 영을 대적하는 기도. 하나님 아버지 이 시간 하나님으로부터 오지 않는 악한 영들을 대적하며 기도합니다. 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈 지어다. 떠나갈 지어다. 적거리도의 영으로 찾아온 반란의 영, 고집의 영, 대적의 영, 거짓 예언자의 영. 너, 내가 너를 꾸짖는다. 지금 적시로 내 속에서 떠나갈 지어다. 떠나갈 지어다. 화를 통하여서 들어온 분노의 영, 경로의 영, 비이성적인 화, 우라통, 폭력의 영. 너, 적시로 떠나갈 지어다. 내가 너를 주의 쇠 이름으로 파쇄한다. 떠나갈 지어다. 분노의 견고한 지는 무너지고 떠나갈 지어다. 파쇄될 지어다. 쓴 감정의 영, 미움과 원망, 복수, 보복, 질투, 시기, 살인, 자기 혐오, 자기를 용서하지 않음의 영, 비통의 영. 너, 내가 너를 꾸짖는다. 내 속에서 떠나갈 지어다. 견고한 지는 무너질 지어다. 한 매침의 견고한 지는 무너질 지어다. 사로잡힘의 영, 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정, 슬픔의 영, 절망의 영, 우울증의 영, 걱정의 영, 염려의 영, 초조, 스트레스, 압박, 자기현민, 외로움의 영, 실망의 영. 너를 꾸짖는다. 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지. 이젠 내가 너의 정체를 드러낸다. 내가 너를 꾸짖는다. 내 속에서, 각 사람 속에서 떠나갈 지어다. 떠나갈 지어다. 견고한 지는 파쇄될 지어다. 파쇄될 지어다. 다시는 들어오지 말 지어다. 우상, 숭배, 거짓신들, 자아, 사람들의 영, 물질의 영, 돈의 영, 스포츠의 영, 비즈니스의 영, 직업의 영, 소셜미디어를 통해서 들어왔던 악한 영, 라이퍼스타일을 통해서 들어왔던 엄란한 영, 엔터테인먼트를 통해서 들어왔던 모든 엄란한 영들. 내가 너를 꾸짖는다. 각 사람에서 떠나갈 지어다. 내 속에서 떠나갈 지어다. 이세벨의 영, 마법의 영, 소겸의 영, 지배적인 영, 유혹적인 영. 너 떠나갈 지어다. 내가 너를 꾸짖는다. 떠나갈 지어다. 너는 더 이상 사람을 속일 수 없다. 떠나가라. 떠나갈 지어다. 정신질환의 영, 정신지체 장애를 가지고 오고 모든 학습장애를 가지고 온 약하고 더러운 귀신아. 내가 너를 꾸짖는다. 떠나갈 지어다. 정신분열의 영, 너 떠나갈 지어다. 내가 너를 파쇄한다. 주 예수의 이름으로 파쇄한다. 조울증, 편집증, 우울증. 너, 이제 내가 너를 꾸짖는다. 더 이상 각 사람 속에서 너는 숨어있을 수 없다. 떠나갈 지어다. 모독의 영, 저주, 신성모독. 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영. 떠나갈 지어다. 혼미케 하는 영, 떠나갈 지어다. 떠나가라. 각 사람에서 떠나갈 지어다. 종교의 영, 사람들의 전통, 거짓, 교리, 의식, 율법주의, 무술, 또한 요가, 비밀조직. 이러한 것들로 들어와 있는 너 어둠의 영, 너 떠나갈 지어다. 내가 너를 꾸짖는다. 각 사람 속에 떠나갈 지어다. 내 속에서 떠나갈 지어다. 떠나가라. 떠나갈 지어다. 호흡과 기침으로 떠나갈 지어다. 자아이에요. 이기주의, 자기 만족, 자기 의지, 독선. 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 들어온 귀신아. 내가 너를 꾸짖는다. 각 사람에서 떠나갈 지어다. 떠나가라. 떠나갈 지어다. 분쟁의 영, 충돌, 다툼, 논쟁, 싸움, 비판, 심판, 가시, 비난. 잘못된 점을 찾아내며 비난하게 하는 이 악하고 들어온 분쟁의 영. 너 떠나갈 지어다. 내가 너를 꾸짖는다. 각 사람 속에서 떠나갈 지어다. 떠나가라. 떠나갈 지어다. 떠나가라. 내 속에서 떠나갈 지어다. 고뇌의 영. 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 이 악하고 들어온 귀신아. 너는 각 사람에서 떠나갈 지어다. 떠나가라. 떠나갈 지어다. 나가. 떠나갈 지어다. 마법의 영. 점겨를 보며 신접감. 또한 이제 신접하며 모든 오늘의 운세. 이런 것에 빠지게 만드는 어둠의 영. 주술과 점성술. 타로. 사자숭배. 마력. 부적. 수정. 부두경. 마술. 산테리아. 영매. 팔로마 연매. 요술. 심령치료. 인도의 마술. 샤머니즘. 영매. 강령해. 이런 모든 것들을 통하여 떠나 어둠의 영. 너. 이 더러운 무당의 영. 너. 떠나갈 지어다. 내가 너를 꾸짖는다. 더 이상 너는 사수를 부릴 수 없다. 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다. 떠나갈 지어다. 나가. 나가. 전관지는 무너질 지어다. 무너질 지어다. 주여. 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덥섭니다. 떠나가라. 끊어야 할 불경스러운 솔타이. 섹스파티. 성적학대 강간. 전 남편과 전 아내를 통하여서 들어왔던 모든 엄란의 영. 이 모든 것들은 떠나갈 지어다. 가문을 통하여 들어왔던 이 엄란한 영. 떠나갈 지어다. 견고한 지는 파쇄될 지어다. 떠나가라. 떠나갈 지어다. 속임수. 거짓말의 영. 자기 기만. 망상. 정신착난. 현혹된 부인. 이 악하고 더러운 귀신아. 내가 너를 꾸짖는다. 각 사람 속에서 떠나갈 지어다. 내 속에서 떠나갈 지어다. 두려움의 영. 죽염에 대한 두려움. 사고에 대한 두려움. 미래에 대한 두려움. 거절에 대한 두려움. 어둠에 대한 두려움. 신뢰에 대한 두려움. 사랑에 대한 두려움. 서약에 대한 두려움. 동물에 대한 두려움. 세균에 대한 두려움. 질병에 대한 두려움. 가난해지는 것에 대한 두려움. 사탄에 대한 두려움. 외출에 대한 두려움. 성공에 대한 두려움. 공포에 대한 두려움. 대면에 대한 두려움. 외로움에 대한 두려움. 인정받지 못하는 것에 대한 두려움 사람들에게 잊혀지는 것에 대한 두려움 이 모든 두려움의 영어로 들어왔어 각 사람 속의 마음을 움츠리에 만드는 두려움의 영 너 내가 너를 꾸짖는다 떠나갈 쥐어다 파쇄 될 쥐어다 파쇄 될 쥐어다 두려움의 영 너 파쇄 될 쥐어다 떠나가 거절의 영 자기 거부 엄마 자궁에서 거절당하였던 거절의 영 너 떠나갈 쥐어다 떠나가라 떠나갈 쥐어다 변태 성욕의 영 욕정 레즈비어 동성애 자유행위 간통 아동성추행 근친상간의 영 매춘부 목마 장려 강간 수간 포르노 이 음란의 영 너 이 변태 성욕의 영 너 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 쥐어다 떠나가라 이 약하고 더럽고 추악한 영 너 완전히 파쇄 될 쥐어다 떠나갈 쥐어다 가난의 영 사채 모든 채무를 계속 빚을 지게 만드는 빚지게 만드는 영 채무의 영 너 내가 너를 꾸짖는다 재정결핍의 영 너 내가 너를 꾸짖는다 자금의 단절의 영 너 내가 너를 꾸짖는다 각 사람에서 떠나갈 쥐어다 떠나가라 떠나가라 떠나갈 쥐어다 교만의 영 오만 자만 지성주의 허영심 독선 양적 교만 무지 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너 이제는 너희들의 정체가 드러났다 더 이상 이제 숨어있을 수가 없다 각 사람 속에서 너는 떠나갈 쥐어다 내 속에서 떠나갈 쥐어다 이제 어둠이 자리잡았던 그곳에 쥐의 보혈을 일곱 번 뿌리고 바르고 덥습니다 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 쥐어 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서 감사하며 예수님의 이름으로 기도드립니다 아멘 마귀의 개결을 파쇄하는 실제적인 영적 전쟁 내 속에 숨은 영을 대적하는 기도 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈 쥐어다 떠나갈 쥐어다 적거리도의 영으로 찾아온 반란의 영 고집의 영 대적의 영 거짓 예언자의 영 너 내가 너를 꾸짖는다 지금 적시로 내 속에서 떠나갈 쥐어다 떠나갈 쥐어다 화를 통하여서 들어온 분노의 영 경로의 영 비이성적인 화 우라통 폭력의 영 너 적시로 떠나갈 쥐어다 내가 너를 쥐의 쇼이름으로 파쇄한다 떠나갈 쥐어다 분노의 견고한 쥐어는 무너지고 떠나갈 쥐어다 파쇄될 쥐어다 쓴 감정의 영 미움과 원망 복수 보복 질투 시기 살인 자기 혐오 자기를 용서하지 않음의 영 비통의 영 너 내가 너를 꾸짖는다 내 속에서 떠나갈 쥐어다 견고한 쥐어는 무너질 쥐어다 하한 맺힘의 견고한 쥐어는 무너질 쥐어다 사로잡힘의 영 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정 슬픔의 영 절망의 영 우울증의 영 걱정의 영 염려의 영 초조 스트레스 압박 자기현민 외로움의 영 실망의 영 너를 꾸짖는다 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지 이젠 내가 너의 정체를 드러낸다 내가 너를 꾸짖는다 내 속에서 각 사람 속에서 떠나갈 쥐어다 떠나갈 쥐어다 견고한 쥐어는 파쇄될 쥐어다 파쇄될 쥐어다 다시는 들어오지 말 쥐어다 우상숭배 거짓신들 자아 사람들의 영 물질의 영 돈의 영 스포츠의 비즈니스의 영 직업의 영 소셜미디어를 통해서 들어왔던 악한 영 라이프 스타일을 통해서 들어왔던 음란한 영 엔터테인먼트를 통해서 들어왔던 모든 음란한 영 내가 너를 꾸짖는다 각 사람이 떠나갈 쥐어다 내 속에서 떠나갈 쥐어다 이세벨의 영 마법의 영 소겸의 영 지배적인 영 유혹적인 영 너 떠나갈 쥐어다 내가 너를 꾸짖는다 떠나갈 쥐어다 너는 더 이상 사람을 속일 수 없다 떠나가라 떠나갈 쥐어다 정신질환의 영 정신지체 장애를 가지고 오고 모든 학습장애를 가지고 온 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 떠나갈 쥐어다 정신분열의 영 너 떠나갈 쥐어다 내가 너를 파쇄한다 주 예수의 이름으로 파쇄한다 조울증 편집증 우울증 너 이제 내가 너를 꾸짖는다 더 이상 각 사람 속에서 너는 숨어 있을 수 없다 떠나갈 쥐어다 모독의 영 저주 신성모독 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영 떠나갈 쥐어다 혼미케 하는 영 떠나갈 쥐어다 떠나가라 각 사람에서 떠나갈 쥐어다 종교의 영 사람들의 전통 거짓 교리 의식 율법주의 무술 또한 요가 비밀 조직 이러한 것들로 들어와 있는 너 어둠의 영 너 떠나갈 쥐어다 내가 너를 꾸짖는다 각 사람 속에 떠나갈 쥐어다 내 속에서 떠나갈 쥐어다 떠나가라 떠나갈 쥐어다 호흡과 기침으로 떠나갈 쥐어다 자유 이기주의 자기 만족 자기 의지 독선 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 들어온 귀신아 내가 너를 꾸짖는다 각 사람에서 떠나갈 쥐어다 떠나가라 떠나갈 쥐어다 분쟁의 영 충돌 다툼 논쟁 싸움 비판 심판 가시 비난 잘못된 점을 찾아내며 비난하게 하는 이 악하고 들어온 분쟁의 영 너 떠나갈 쥐어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 쥐어다 떠나가라 떠나갈 쥐어다 떠나가라 내 속에서 떠나갈 쥐어다 고뇌의 영 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 이 악하고 들어온 귀신아 너는 각 사람에서 떠나갈 쥐어다 떠나가라 떠나갈 쥐어다 나가 떠나갈 쥐어다 마법의 영 점괴를 보며 신접과 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영 주술과 점성술 타로 사자 숭배 마력 부적 수정 부두교 마술 산테리아 영매 팔로마 영매 요술 심령치료 인도의 마술 샤머니즘 영매 강령해 이런 모든 것들을 통하여 떠나 어둠의 영 너 이 더러운 무당의 영 너 떠나갈 쥐어다 내가 너를 꾸짖는다 더 이상 너는 사수를 부릴 수 없다 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다 떠나갈 쥐어다 나가 나가 견고한지는 무너질 쥐어다 무너질 쥐어다 주여 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덥섭니다 떠나가라 끊어야 할 불경스러운 솔타이 섹스파티 성적학대 강간 전남편과 전아내를 통하여서 들어왔던 모든 엄란의 영 이 모든 것들은 떠나갈 쥐어다 가문을 통하여 들어왔던 이 엄란한 영 떠나갈 쥐어다 견고한지는 파쇄될 쥐어다 떠나가라 떠나갈 쥐어다 속임수 거짓말의 영 자기기만 망상 정신착난 현혹된 부인 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 쥐어다 내 속에서 떠나갈 쥐어다 두려움의 영 죽음에 대한 두려움 사고에 대한 두려움 미래에 대한 두려움 거절에 대한 두려움 어둠에 대한 두려움 신뢰에 대한 두려움 사랑에 대한 두려움 서약에 대한 두려움 동물에 대한 두려움 세균에 대한 두려움 질병에 대한 두려움 가난해지는 것에 대한 두려움 사탄에 대한 두려움 외출에 대한 두려움 성공에 대한 두려움 공포에 대한 두려움 대면에 대한 두려움 외로움에 대한 두려움 인정받지 못하는 것에 대한 두려움 사람들에게 잊혀지는 것에 대한 두려움 이 모든 두려움의 영어로 들어왔어 각 사람 속의 마음을 움츠리에 만드는 두려움의 영 너 내가 너를 꾸짖는다 떠나갈 지어다 파쇄될 지어다 파쇄될 지어다 두려움의 영 너 파쇄될 지어다 떠나가 거절의 영 자기 거부 엄마 자궁에서 거절당하였던 거절의 영 너 떠나갈 지어다 떠나가라 떠나갈 지어다 변태성욕의 영 욕정 레즈비어 동성애 자유행위 간통 아동성추행 근친상간의 영 매춘부 목마 상려 강간 수간 포로노 이 음란의 영 너 이 변태성욕의 영 너 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 떠나가라 이 약하고 더럽고 추악한 영 너 완전히 파쇄될 지어다 떠나갈 지어다 가난의 영 사채 모든 채무를 계속 빚을 지게 만드는 빚지게 만드는 영 채무의 영 너 내가 너를 꾸짖는다 재정결핍의 영 너 내가 너를 꾸짖는다 자금의 단절의 영 너 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 떠나가라 떠나가라 떠나갈 지어다 교만의 영 오만 자만 지성주의 허영심 독선 양적 교만 무지 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너 이제는 너희들의 정체가 드러난다 더 이상 이제 숨어 있을 수가 없다 각 사람 속에서 너는 떠나갈 지어다 내 속에서 떠나갈 지어다 이제 어둠이 자리잡았던 그곳에 주의 보혈을 일곱 번 뿌리고 바르고 덥습니다 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 주여 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서 감사하며 예수님의 이름으로 기도드립니다. 아멘 마귀의 개결을 파쇄하는 실제적인 영적 전쟁 내 속에 숨은 영을 대적하는 기도 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈 지어다 떠나갈 지어다 적그리스도의 영으로 찾아온 반란의 영 고집의 영 대적의 영 거짓 예언자의 영 너 내가 너를 꾸짖는다 지금 적시로 내 속에서 떠나갈 지어다 떠나갈 지어다 화를 통하여서 들어온 분노의 영 경로의 영 비이성적인 화 우라통 폭력의 영 너 적시로 떠나갈 지어다 내가 너를 주의 수의 이름으로 파쇄한다 떠나갈 지어다 떠나갈 지어다 분노의 견고한 지는 무너지고 떠나갈 지어다 파쇄될 지어다 썬 감정의 영 미움과 원망 복수 보복 질투 시기 살인 자기 혐오 자기를 용서하지 않음의 영 비통의 영 너 내가 너를 꾸짖는다 내 속에서 떠나갈 지어다 견고한 지는 무너질 지어다 사로잡힘의 영 고압적이며 과잉행동하며 무겁고 우울하며 막힌 감정 슬픔의 영 절망의 영 우울증의 영 걱정의 영 염려의 영 초조 스트레스 압박 자기현민 외로움의 영 실망의 영 너를 꾸짖는다 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지 이젠 내가 너의 정체를 드러낸다 내가 너를 꾸짖는다 내 속에서 각 사람 속에서 떠나갈 지어다 떠나갈 지어다 견고한 지는 파쇄될 지어다 파쇄될 지어다 다시는 들어오지 말지어다 우상 숭배 거짓신들 자아 사람들의 영 물질의 영 돈의 영 스포츠의 비즈니스의 영 직업의 영 소셜미디어를 통해서 들어왔던 악한 영 라이프 스타일을 통해서 들어왔던 음란한 영 엔터테인먼트를 통해서 들어왔던 모든 음란한 영들 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 내 속에서 떠나갈 지어다 이세벨의 영 마법의 영 소겸의 영 지배적인 영 유혹적인 영 너 떠나갈 지어다 내가 너를 꾸짖는다 떠나갈 지어다 너는 더 이상 사람을 속일 수 없다 떠나가라 떠나갈 지어다 정신질환의 영 정신지체 장애를 가지고 오고 모든 학습 장애를 가지고 약하고 더러운 귀신아 내가 너를 꾸짖는다 떠나갈 지어다 정신분열의 영 너 떠나갈 지어다 내가 너를 파쇄한다 주 예수의 이름으로 파쇄한다 조울증 편집증 우울증 너 이제 내가 너를 꾸짖는다 더 이상 각 사람 속에서 너는 숨어있을 수 없다 떠나갈 지어다 모독의 영 저주 신성모독 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영 떠나갈 지어다 혼미케 하는 영 떠나갈 지어다 떠나가라 각 사람에서 떠나갈 지어다 종교의 영 사람들의 전통 거짓 교리 의식 율법주의 무술 또한 요가 비밀 조직 이러한 것들로 들어와 있는 너 어둠의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 각 사람 속에 떠나갈 지어다 내 속에서 떠나갈 지어다 떠나가라 떠나갈 지어다 호흡과 기침으로 떠나갈 지어다 자아예우 이기주의 자기 만족 자기 의지 독선 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람에서 떠나갈 지어다 떠나가라 떠나갈 지어다 분쟁의 영 충돌 다툼 논쟁 싸움 비판 심판 가시 비난 잘못된 점을 찾아내며 비난하게 하는 이 악하고 더러운 분쟁의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 떠나가라 떠나갈 지어다 떠나가라 고뇌의 영 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 약하고 더러운 귀신아 너는 각 사람에서 떠나갈 지어다 떠나가라 떠나갈 지어다 나가 떠나갈 지어다 마법의 영 점겨를 보며 신접감 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영 주술과 점성술 타로 사자 숭배 마력 부적 수정 부두교 마술 산테리아 영매 팔로마 영매 요술 심령치료 인도의 마술 샤머니즘 영매 강령해 이런 모든 것들을 통하여 떠나 어둠의 영 너 이 더러운 무당의 영 너 떠나갈 지어다 내가 너를 꾸짖는다 더 이상 너는 사수를 부릴 수 없다 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다 떠나갈 지어다 나가 나가 전관지는 무너질 지어다 무너질 지어다 주여 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덮습니다 떠나가라 끊어야 할 불경스러운 솔타이 섹스파티 성적학대 강간 전 남편과 전 아내를 통하여서 들어왔던 모든 엄란의 영 이 모든 것들은 떠나갈 지어다 가문을 통하여 들어왔던 이 엄란한 영 떠나갈 지어다 견고한지는 파쇄될 지어다 떠나가라 떠나갈 지어다 속임수 거짓말의 영 자기기만 망상 정신착난 현혹된 부인 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 지어다 내 속에서 떠나갈 지어다 두려움의 영 죽음에 대한 두려움 사고에 대한 두려움 미래에 대한 두려움 거절에 대한 두려움 어둠에 대한 두려움 신뢰에 대한 두려움 사랑에 대한 두려움 서약에 대한 두려움 동물에 대한 두려움 세균에 대한 두려움 질병에 대한 두려움 가난해지는 것에 대한 두려움 사탄에 대한 두려움 외출에 대한 두려움 성공에 대한 두려움 공포에 대한 두려움 대면에 대한 두려움 외로움에 대한 두려움 인정받지 못하는 것에 대한 두려움 사람들에게 잊혀지는 것에 대한 두려움 이 모든 두려움의 영어로 들어와서 각 사람 속의 마음을 움츠리에 만드는 두려움의 영 너 내가 너를 꾸짖는다 떠나갈지어다 파쇄될지어다 파쇄될지어다 두려움의 영 너 파쇄될지어다 떠나가 거절의 영 자기 거부 엄마 자궁에서 거절당하였던 거절의 영 너 떠나갈지어다 떠나가라 떠나갈지어다 변태성욕의 영 욕정 레즈비어 동성애 자유행위 간통 아동성추행 근친상간의 영 매춘부 목마 상려 강간 수간 포르노 이 음란의 영 너 이 변태성욕의 영 너 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 떠나가라 이 약하고 더럽고 추악한 영 너 완전히 파쇄될지어다 떠나갈지어다 가난의 영 사채 모든 채무를 계속 빚을 치게 만드는 빚치게 만드는 영 채무의 영 너 내가 너를 꾸짖는다 재정결핍의 영 너 내가 너를 꾸짖는다 자금의 단절의 영 너 내가 너를 꾸짖는다 각 사람에서 떠나갈지어다 떠나가라 떠나가라 떠나갈지어다 교만의 영 오만 자만 지성주의 허영심 독선 양적 교만 무지 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너 이제는 너희들의 정체가 드러났다 더 이상 이제 숨어있을 수가 없다 각 사람 속에서 너는 떠나갈지어다 내 속에서 떠나갈지어다 이제 어둠이 자리잡았던 그곳에 주의 보혈을 일곱 번 뿌리고 바르고 덥습니다 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 주여 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서 감사하며 예수님의 이름으로 기도드립니다. 아멘 마귀의 개결을 파쇄하는 실제적인 영적 전쟁 내 속에 숨은 영을 대적하는 기도 하나님 아버지 이 시간 하나님으로부터 오지 않은 악한 영들을 대적하며 기도합니다 우리 속에 숨어있는 어둠의 영은 이 시간 적각적으로 떠나갈지어다 떠나갈지어다 적거리도의 영으로 찾아온 반란의 영 고집의 영 대적의 영 거짓 예언자의 영 너 내가 너를 꾸짖는다 지금 적시로 내 속에서 떠나갈지어다 떠나갈지어다 화를 통하여서 들어온 분노의 영 경로의 영 비이성적인 화 우라통 폭력의 영 너 적시로 떠나갈지어다 내가 너를 주의 쇠 이름으로 파쇄한다 떠나갈지어다 분노의 견고한지는 무너지고 떠나갈지어다 파쇄될지어다 썬 감정의 영 미움과 원망 복수 보복 질투 시기 살인 자기 혐오 자기를 용서하지 않음의 영 비통의 영 너 내가 너를 꾸짖는다 내 속에서 떠나갈지어다 견고한지는 무너질지어다 하한 맺힘의 견고한지는 무너질지어다 사로잡힘의 영 고압적이며 과잉행동하며 무겁고 우울하며 막힌감정 슬픔의 영 절망의 영 우울증의 영 걱정의 영 염려의 영 초조 스트레스 압박 자기현민 외로움의 영 실망의 영 너를 꾸짖는다 너는 가장하여 사람들의 인격과 감정 속에 숨어서 수없이 많은 사람들을 속였지 이젠 내가 너의 정체를 드러낸다 내가 너를 꾸짖는다 내 속에서 각 사람 속에서 떠나갈지어다 떠나갈지어다 견고한지는 파쇄될지어다 파쇄될지어다 다시는 들어오지 말지어다 우상숭배 거짓신들 자아 사람들의 영 물질의 영 돈의 영 스포츠의 영 비즈니스의 영 직업의 영 소셜미디어를 통해서 들어와서 돌아왔던 악한 영 라이프 스타일을 통해서 들어왔던 엄란한 영 엔터테인먼트를 통해서 들어왔던 모든 엄란한 영들 내가 너를 꾸짖는다 각 사람이 떠나갈지어다 내 속에서 떠나갈지어다 이세벨의 영 마법의 영 소겸의 영 지배적인 영 유혹적인 영 너 떠나갈지어다 내가 너를 꾸짖는다 떠나갈지어다 너는 더 이상 사람을 속일 수 없다 떠나가라 떠나갈지어다 정신질환의 영 정신지체 장애를 가지고 오고 모든 학습장애를 가지고 약하고 더러운 귀신아 내가 너를 꾸짖는다 떠나갈지어다 정신분열의 영 너 떠나갈지어다 내가 너를 파쇄한다 주 예수의 이름으로 파쇄한다 조울증 편집증 우울증 너 이제 내가 너를 꾸짖는다 더 이상 각 사람 속에서 너는 숨어 있을 수 없다 떠나갈지어다 모독의 영 저주 신성모독 하나님의 이름을 헛되이 쓰게 만드는 네 악하고 혼란한 영 떠나갈지어다 혼미케 하는 영 떠나갈지어다 떠나가라 각 사람에서 떠나갈지어다 종교의 영 사람들의 전통 거짓 교리 의식 율법주의 무술 또한 요가 비밀 조직 이러한 것들로 들어와 있는 너 어둠의 영 너 떠나갈지어다 내가 너를 꾸짖는다 각 사람 속에 떠나갈지어다 내 속에서 떠나갈지어다 떠나가라 떠나갈지어다 호흡과 기침으로 떠나갈지어다 자아의 이기주의 자기 만족 자기 의지 독선 이 모든 것들을 가지고 들어와서 이제 견고한 질을 만들고 또 아리를 털고 있는 너 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람에서 떠나갈지어다 떠나가라 떠나갈지어다 떠나갈지어다 분쟁의 영 충돌 다툼 논쟁 싸움 비판 심판 가시 비난 잘못된 점을 찾아내며 비난하게 하는 이 악하고 더러운 분쟁의 영 너 떠나갈지어다 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 떠나가라 떠나갈지어다 떠나가라 내 속에서 떠나갈지어다 고뇌의 영 괴롭힘을 당하고 악몽과 온갖 잡념으로 괴롭게 만드는 이 악하고 더러운 귀신아 너는 각 사람에서 떠나갈지어다 떠나가라 떠나갈지어다 나가 떠나갈지어다 마법의 영 점께를 보며 신접과 또한 이제 신접하며 모든 오늘의 운세 이런 것에 빠지게 만드는 어둠의 영 주술과 점성술 타로 사자 숭배 마력 부적 수정 부두교 마술 산테리아 영매 팔로마 영매 요술 심령치료 인도의 마술 샤머니즘 영매 강령해 이런 모든 것들을 통하여 떠나 어둠의 영 너 이 더러운 무당의 영 너 떠나갈지어다 내가 너를 꾸짖는다 더 이상 너는 사수를 부릴 수 없다 각 사람 속에서 너는 더 이상 사수를 부릴 수 없다 떠나갈지어다 나가 나가 전관지는 무너질지어다 무너질지어다 주요 보혈의 피를 그곳에 일곱 번 뿌리고 바르고 덥섭니다 떠나가라 떠나가라 끊어야 할 불경스러운 솔타이 섹스파티 성적학대 강간 전 남편과 전 아내를 통하여서 들어왔던 모든 음란의 영 이 모든 것들은 떠나갈지어다 가문을 통하여 들어왔던 이 음란한 영 떠나갈지어다 견고한지는 파쇄될지어다 떠나가라 떠나갈지어다 속임수 거짓말의 영 자기기만 망상 정신창난 현혹된 부인 이 악하고 더러운 귀신아 내가 너를 꾸짖는다 각 사람 속에서 떠나갈지어다 내 속에서 떠나갈지어다 두려움의 영 죽음에 대한 두려움 사고에 대한 두려움 미래에 대한 두려움 거절에 대한 두려움 어둠에 대한 두려움 신뢰에 대한 두려움 사랑에 대한 두려움 서약에 대한 두려움 동물에 대한 두려움 세균에 대한 두려움 질병에 대한 두려움 가난해지는 것에 대한 두려움 사탄에 대한 두려움 외출에 대한 두려움 성공에 대한 두려움 공포에 대한 두려움 대면에 대한 두려움 외로움에 대한 두려움 인정받지 못하는 것에 대한 두려움 사람들에게 잊혀지는 것에 대한 두려움 이 모든 두려움의 영으로 들어와서 각 사람 속의 마음을 움츠리게 만드는 두려움의 영 너 내가 너를 꾸짖는다 떠나갈지어다 파쇄될지어다 파쇄될지어다 두려움의 영 너 파쇄될지어다 떠나가 거절의 영 자기 거부 엄마 자궁에서 거절당하였던 거절의 영 너 떠나갈 쩌다 떠나가라 떠나갈 쩌다 변태 성욕의 영 욕정 레즈비어 동성애 자유행위 간통 아동 성추행 근친상간의 영 매춘부 목마 창녀 강간 수간 포로노 이 음란의 영 너 이 변태 성욕의 영 너 내가 너를 꾸짖는다 각 사람 속에서 떠나갈 쩌다 떠나가라 이 약하고 더럽고 추악한 영 너 완전히 파쇄될 쩌다 떠나갈 쩌다 떠나갈 쩌다 떠나가가 가난의 영 사체 모든 채무를 계속 빚을 지게 만드는 빚지게 만드는 영 채무의 영 너 내가 너를 꾸짖는다 재정결핍의 영 너 내가 너를 꾸짖는다 자금의 단절의 영 너 내가 너를 꾸짖는다 각 사람에서 떠나갈 쩌다 떠나가라 떠나가라 떠나갈 쩌다 교만의 영 오만 자만 지성주의 허영심 독선 양적 교만 무지 이 모든 것들은 우리 삶의 속에 들어와서 파괴하고 우리의 삶을 어지럽게 만들었던 너 이제는 너희들의 정체가 드러난다 더 이상 이제 숨어 있을 수가 없다 각 사람 속에서 너는 떠나갈 쩌다 내 속에서 떠나갈 쩌다 이제 어둠이 자리잡았던 그곳에 주의 보혈을 일곱 번 뿌리고 바라고 덥습니다 하나님 아버지여 빛으로 임하여 주시고 다시는 이러한 것들로 인하여서 속지 않게 하여 주시고 깨어 분별하게 하시고 그것을 내 인격으로 내 감정으로 받아들이지 않도록 주여 깨어있게 하시고 전투하는 용사로 모두가 일어나게 하여 주시옵소서 감사하며 예수님의 이름으로 기도드립니다. 아멘